話藝術媠閣好，國珍解說兩句，我含你做參考。解說解說解文說字。好朋友來，閣來講彼工我去看歌仔戲，頭一幕小生一个出台爾，四邊一寡伯啊、姆啊、莊內的人攏共呵咾，講吼哇，這个男主角看著知書捌禮，這句知書捌禮，佮華語的成語拄仔差一字，因為咱知影，若華語咧講講知書達理，就是達到啥物程度，彼个達啊。毋過台灣話咧講達理，小可愛閣想一下。所以戲台頂，這个做戲的小生、老生怎共解？規氣解予白話講，這个人知書捌禮，這就是台語成語一項特色。拄仔佮華語成語攏相差一字哦，國珍家己獨家整理出來哦。啊，若既然知書捌禮啦，你共看，小生開始唱歌，歌唱完自我介紹，講小人陳三前日盤果送嫂到江南，彼个口白咧講就是輕聲細說。哦，這句輕聲細說，仝款佮華語的成語嘛差一字，因為華語成語變落去冊內底是印講輕聲細語。啊，台灣本來就有一句話講做聲說，好聲好勢佮人講，所以過去的人才共改一字變做輕聲細說。對，啊，毋過咱嘛知，咱嘛知影講舞台頂的小生，你講陳三五娘的陳三啦，好日子有才調予你過幾幕啦，無啦，因為小生命運一定坎坷的嘛，伊就愛白馬毋騎換鏡擔，銀衣毋穿換彼个粗布衫，貪著狗娘𪜶彼个媠查某囝，轉來磨鏡，予人叫陳三，賣身為奴，閣來就愛風吹日曝啊呢。講著這句風吹日曝，這原來華語的成語本來寫做風吹日曬，彼个曬台語愛讀做曬，字典敢若一音爾，毋過你讀風吹日曬，人就聽無啊。規氣用意思來共號，講做風吹日曝，歹命的陳三毋若敢若做奴才爾，到尾啊，含五娘兩个閣予掠落獄。啊，這擺吼眾人攏都愛解救啦。舞台頂小生小旦咧落難，當然老生啦、花面的啦，所有無仝款的角色都愛走傱啊，都愛勞軍動將啊。講著這句勞軍動將，咱嘛知影，若華語的字典共變，伊會寫勞師動眾。毋過這个師有當著愛閣解說你，規氣共解予人聽有。勞軍動將就是軍隊兵馬，所有眾人攏起動，按呢號做勞軍動將。國珍啊一个整理，咱才發覺講有影呢。台語的成語、四字的成語，佮華語拄拄著拄拄是攏相差一字爾爾啦。